ទី5ទឹកទី1បាទប្រិយមិត្តទស្សនិកជនទីទីមត្រីបេក្ខភាពដណ្ដើមប្រាក់លានបាទជុំផ្ដាច់ប្រតរវាងកីឡាករបង្គោលក្រហមហេងសុភ័ក្រមង្គលខៀវកីឡាករយីដុកបាទក្នុងការឆ្លងមកដល់វេនេះយើងឃើញថាហេងសុភ័ក្របាទឈ្នះទៅលើកីឡាករភៀបផាសេនៅក្នុងទឹកទី2ដោយសន្លប់ហើយចំណែកឯយីដុកក៏ដូចគ្នាដែរគឺឈ្នះទៅលើកីឡាករអ៊ីប៉ៅបាទនៅក្នុងទឹកទី2បាទគឺអ៊ីប៉ៅសន្លប់ដូចគ្នាបាទអ្នកទាំងពីរសិតសឹងតែផ្ដួលដៃគូឲ្យសន្លប់នៅក្នុងទឹកទី2ដូចគ្នាចាំមើលជួបគ្នាបាទអ្នកខ្លាំងប៉ះអ្នកខ្លាំងហើយហើយសម្រាប់ប្រភេទនឹងមុន54គីឡូនោះគឺកីឡាករសូដាសវណ្ណម៉ៃក្នុងសប្ដាហ៍ទី1ឥឡូវយើងចូលដល់សប្ដាហ៍ទី2បាទគូដណ្ដើមប្រាក់លានបន្ទាប់ពីគូជក់ចិត្តបាទគូឯងបានបញ្ចប់ទៅយើងឃើញថាអ្នកឲ្យទឹករវាងអ្នកតែពីរក៏ដូចជាហេងសុភ័ក្រមង្គលក្រហមបាទអ្នកឲ្យទឹកបាទគឺវ៉ាន់វឿនទៅប្រកួតចាប់បាញ់មិញបាទឥឡូវមកឲ្យទឹកឲ្យសិស្សអូនហេងសុភ័ក្រឯមង្គលខៀវបាទអ្នកឲ្យទឹកគឺបាទកីឡាករបាទខឹមរីម៉ាបាទម្ចាស់មេដាយស៊ីហ្គេមបាទក៏ឲ្យទឹកសិស្សអូនផងដែរសម្រាប់យីដុកបាទឥឡូវទស្សនាការប្រកួតបាទដល់ជួចចិត្តប្រចាំសង្វៀនផ្ដាល់កូនខ្មែររ៉េតអានឯភ្នំរបស់យើងហើយយីដុបដើរចូលធាក់ចេញដោយហេងសុភ័ក្របង្គោលក្រហមហេងសុភ័ក្រជាកូនសិស្សរបស់លោកគ្រូសំហេងមកពីក្លឹបប្រេតតឹងចំណែកឯយីដុបបង្គោលខៀវជាកូនសិស្សរបស់លោកគ្រូហេងប៊ុនឃីមមកពីក្លឹបរស្មីភូមិគៀបខេត្តបន្ទាយមានជ័យបាទតតខាងក្រោមតតសងវិញភ្លាមភ្លាមអូអើយមានទៅមានមកបាទអ្នកទាំងពីរអាយុសកលសកលគ្នាទេតតស្ដាំតតស្ដាំសងតែកិច្ចផុតរៀងខ្លួនបាទបាទយីដុបដើរចូលបាទត្រង់កលីមិនចាំគាត់ដើរល្អប្រហែលទេដើរចូលបោះចំហៀនមួយមួយរបស់យីដុបបង្គោលខៀវបាទសុភ័ក្រអូយត្រង់កលីចង្គង់របស់សុភ័ក្រមង្គលក្រហមចង្គង់សងវិញភ្លាមភ្លាមពីជីដុបផងដែរអូហូយជក់ចិត្តកាន់តែជក់ចិត្តហើយទឹកទី1ហើយការប្រកួតមានតែ3ទឹកទេនៅសល់2ទឹកចុងក្រោយតើនរណាជាម្ចាស់ប្រាក់លានប្រចាំសប្តាហ៍ទី2បាទតតឆ្វេងតតសងវិញភ្លាមភ្លាមបាទមើលទៅជីដុបហាក់បីដូចជាមានជំនឿចិត្តខ្លួនឯងមែនទែនប៉ុន្តែបាទសុភ័ក្រក៏មិនណយប្រមាណដែរមកដល់វគ្គនេះសិតតែខ្លាំងខ្លាំងដូចគ្នាបាទផ្ដួលដៃគូសន្លប់ដូចគ្នានៅក្នុងទឹកទី2ដូចគ្នាទៀតបាទចលោមួយតតស្ដាំអូហូពីគូដណ្ដើមប្រាក់លានប្រចាំសប្ដាហ៍រវាងបង្គោលក្រហមហេងសុភ័ក្របង្គោលខៀវជីបដុកតតក្រោមកណ្ដាប់ដៃតតសងវិញសុភ័ក្រអូជីបដុកចូលធាក់តតមួយជើងតែអត់ចាំទេថយផុតយីដុកជាយាងចូលតតឆ្វេងតតសងវិញដុកព្យាយាមសម្រុកចូលដេញចូលជង្គង់អោបរុញជង្គង់ពីរជង្គង់មានទៅមានមកម្នាក់មួយកាច់បាទលោកលីនអ៊ីសខ້ອຍលោកអន្តរាគមញែកបំបែករវាងអ្នកទាំងពីរតតមួយតតមួយខាងលើកដាប់ដៃតតដូចគ្នាបាទអ្នកឃើញតតដូចគ្នាស្របគ្នាទេខ្ញុំចេះតែស្រាវឡូសមេតកាច់អូហូអូហូជាយាមដោះកែងជង្គង់បាទលេងសិនលោកលិនស្កយជាអ្នកដឹកនាំការប្រកួតសម្រាប់គុណដំប្រាក់លៀមក្នុងសប្តាហ៍នេះកដាប់ដៃជង្គង់អូហូអូហូលបូតផុតហើយខៅឆ្វេងមកដៃតែអត់ចាំទេយីបដុកព្យាយាមសម្រុកចូលតតក្រោមតតសងវិញជង្គង់អោបលោកលីនអ៊ីសខ້ອຍលោកញេកបំបៃសិនគូណាំប្រាក់លានប្រចាំសប្តាហ៍ទី2លទ្ធផលដឹងឥឡូវហើយបងប្អូនក្រោយការប្រកួតពេញ3ទឹកបាទមើលទៅគូនេះអាចដល់3ទឹកឥឡូវសម្រេចបាទតែមើលមិនឃើញថាមិនត្រូវទេទឹក2នេះនៅសល់ជាង1នាទីទៀតឯណោះបាទអត់បញ្ហា
ไอ้กำลังก็มันเสริมสมโตก็มันเสริมสระสระประมาณได้สมรับในตั้งปีตัดเวงตัดซองตัดเตี้ยโอ้โหจุกงมวยซองเวงแต่มันคลางเดือดเวียงในตั้งปีเล่นเฮซันไฮยิบดุกนี่ดุกชมบ้านไปชี้ไอ้คนเสาะระบาดลูกเฮงบุญคิมไอ้ท่าเสาะปอนระบาดคิมบราเสาะปอนระบาดคิมดีมาได้ไอ้ทางนี้คิมนี่มากกว่ากองมาเอาตึกเซอร์โฟนแล้วการประกวดเบาเยิงนี่ลูกช่วยมาได้โอ้โหพี่ยิ้มเจ๋งแก่งแต่กิจพอดว่าลูกเล่นอีสกอยลูกเย่บอมไบสันตบมวยตัดมวยแท้เขาช่วยมาได้ตัดกราวมาเชิงตัดซองมาวิ่งโอ้โหโอ้แก่งแต่สมนางนะแต่สมนางนะไก่เองโดยคเนียดกเนื้อแต่พี่ยิ้มโชว์มือเอาลูกเลี้ยนอิสคอยลูกเย็ดบอมไบสันบ้านตัดกราวมาเชิงดกเนื้อแต่พี่ยิ้มโชว์ชอบเติร์กตีปีว่าเติร์กมากำซูลประมาณตัวสนิทจนรองแชมป์ตัวสนาติดใบดันกู้ดันดามประเลียนติดใบได้จิตติดได้ปลอดมาประยมตุสนิกชนที่ดีมาไตรกูดันดามประเลียนว่าตึกที่ใบได้จิตตึกไรพรอดจะเมื่อตาเนี่ยนะไอเธอบ้านหล่อยีนุบดาวจุกโอ้ยกระดับได้สนามมาได้นี่โอ้โหยมันได้มันถอยได้สำหรับเฮสุเพะเฮสุเพะก็มีการตบต่อวิ่งเลี้ยมเลี้ยมมองได้ว่าข้าวพี่ได้ข้อว่ายีนุบดาวเจอจังกุ้งจับเอาเพื่อมันได้ไตรลกลินอิสคอร์บอมไปไอเนื้อใจมีกันเนี่ยว่ายีดบเนื้อแต่ดาโจว่าตั้งปีตักมวยดาตักใบดาโจดาโจว่ามาตอร์บอเฮสเพะเฮสเพะทอยบันไตลุยมาเอามากาจังเลยมาตอดขางช่วยแต่ตรึสุเพะมังโกกระหอมทอยหลังตรงนี้เอาคืนจับจับกงกระบอยีดบมาแต่ตรึลกลินิสคอยไอ้เนื้อใจมันคืนนี้สั้นตักใบตักเลยไอ้จิตตักไรพรอดโรคไปกับเพียบประจำสัปดาห์ที่ปีขนมประเภทตุ้งเงิน57กิโลมาสัปดาห์ที่มวยยังรบเคยหายสำหรับ54กิโลกรัมคือกีฬาโกสุดาสวรรค์ใหม่อะไรยังมองแวร์รอมขนมสัปดาห์ที่ปีซึ่งมายีดบเนตตาโจมายีดบจิโกนซาร์บอลครูเฮงบุญคิมมอบไปคลับรัศมีภูมิเกียรติจำนายไอเฮงสเพะจิโกนซาร์บอลครูสมเฮงมอบไปคลับไรต์ตึงป่ะโอ้ยมวยปีขังเลยรบบยีดบสุเพะทอยยีดบดาโจตะปานธรรมนตีกะลาเด้นึกไปชิงไงเด็ดเอาไว้ไว้ก็ไอ้แปรปรวนได้มาเนี่ยตะปีมวยหนังลานี้คือสตาร์ปนูได้กูไอ้สลับเนี่ยตึกตีปีโดยกันเนี่ยแล้วจูบกันเนี่ยจะมือตาเนี่ยเจียมมาจ้าเจอไอ้ประจำสัปดาห์ตีปีมาตอดสุเพะทอยทอยไอ้ยาไอ้ยาสุเพะจับอารามทอยไอ้ยีดบดาโจโอ้ขาช่วยตัดการกราวระหว่างยีดบเองจับเอาเครียดเครียดจับโรจะล็อกเก่งว่าตัดทางช่วยตัดสนามซองเวงเปลี่ยนเปลี่ยนยีดบดาโจเพะดูจะหายสแตมผมมั่นวินาทีเดียวเต็มนั่งมาจับตึกตีใบไอ้ไอ้กรอกเคยตาหน้าหน้าจีเน่ชเน่ฝ่ายจีโดบเนยแต่ดาโจเฮสุเพะลุยตาชมอ้อนะว่าแต่จีโดบไปคือสุเพะไอ้แต่ปรากฏจีมาต่อเตี้ยมาปิ้งไปตึกแต่มารอเนี่ยตั้งปีฝ่ายจีโดบดาโจโซเจสไรว่าเรียกดอกเลี้ยเรียกกระลวนว่าลงลิ้นสกอยไอ้พวกคนมันตายจับตึกที่ใบบานามินลูกครูครูได้บานพัดดอกบรรทุกว่าดอนเนี่ยตั้งปีตาหนอนนาหนึ่งคลายเชียว่าไปกับเพียบในขนมสับปะดาตีปีนี้ได้อาจันดามประเลียนบ้านจะเมื่อเมื่อว่าอาจุนในทีนี้เราลงไปได้ฟังได้บ้างพระมตุสนิกชนจิตติเมตรัยกูดันดาประเลียนครองสัปดาห์ที่ปีนี้ระเวียงเฮสุเพะหนึ่งหยิบดุก
ปกวัดทัวบานปิ้งเลยกับประกุดใบตึกแต่มาดองหายเมื่อเติมปัจจุสวัสดิ์สวายเมนเทนชุ่ยเช็ดแต่ดารามประมุ่งมาพกันจะต่อขณีอย่างนาได้กระไรปกวัดประกวดจับเอาใบเป็นใบตึกมาประหะประหายขณีหรือก็ลงเนี่ยเมียนอาทากนเช็ดมวยอาทาคิวหรือก็หองแต่ไว้ได้สำคัญลัตตพอลบานดังลูตราไตลูอังจากรัมลูทเวกาประมูลปุ่นตุกบุกสลบเอาคะแนนเวนิชัยลูทเวกาบุกสลบบานดังโอ้โหนะบนเตี้ยบาดจำอดถาใต้รูเวียงเฮซุเพะหนึ่งยิบดกโกคิวถาใต้ปกติตั้งปีมุ้ยนาเดลคล้ายชีมาชาประเลียนขนงสัปดาตีปีบาดอะไรก็ปองไตทเวกาบุกสลบปุ่นตุกอย่างสวัสดิ์สวัยสัมบามนะประมาทุสนิกชนว่าเลยการประกวดมากุปงไตอันเทศาเจสไลสำหรับขยมโครเชียประมาทุสนิกชนตามกิจฐานก็กุปงไตร่งแชมป์ลัตตพอลย่างอันเทศาบ่าบังโกลกระหอมชนะบังโกลเขียวได้ปั้นตุบ่าประมาทุสนิกชนนำเอาซาโต้เฮนโซเพตตัวบันเชยยิมเนี่ยเลือกการประกวดให้ก็คล้ายชีมาจ่าเจลิพีขนมสัปดาห์ตีปีนี้ส้มกรุ่มเชิงลูกครูชุดสรีเมตาประกอบเปลี่ยนกระโดดเชียประบาตประมวยเลียนเรียลชุนตะดาลเฮงสุเพียส้มบอลเซตโตดากลากอเฮงสุเพียคล้ายชีมาจ่าเจลิพีขนมสัปดาห์ตีปีเลือกการประกวด